ఇప్పుడు మీరు చూస్తుంది క్యామ్ షాఫ్ట్ లాక్ హోల్. ఈ లాక్ హోల్లో నుండి క్యామ్ షాఫ్ట్ని లాక్ చేసుకోవాలి. ఇప్పుడు వచ్చేసింది క్యామ్ షాఫ్ట్ లాక్ చేసుకోవడానికి ఇది హోల్. దీనికి లాక్ ఉంటుంది. ఈ లాక్ పెట్టేసి లాక్ చేసుకోవాలి. ఇది లాక్ ఇది క్యామ్ షాఫ్ట్ లాక్. దీన్ని లాక్ చేసుకొని దీనికి 2 సైడ్స్ లాక్స్ ఉంటాయి. ఈ క్యామ్ షాఫ్ట్ లాక్ చేసుకోవడానికి అయితే దీనికి 1 సైడ్ లాక్ చేసుకుంటే సరిపోతుంది. ఎందుకంటే బండి మీద మన కార్లో ఉన్నప్పుడు ఏంటంటే ఈ బ్యాక్ సైడ్ వచ్చేసి ఇన్లెట్ మ్యాన్ఫోల్డ్ ఉంటుంది. ఈ మ్యాన్ఫోల్డ్ సైడ్ లాక్ చేయడానికి కుదరదు. ఎందుకంటే మ్యాన్ఫోల్డ్ దగ్గర ఈ లాక్ సెట్ కాదు. కాబట్టి ఈ ఫ్రంట్ సైడ్ వచ్చేసి టర్బో సైడ్ ఎగ్జాస్ట్ మ్యాన్ఫోల్డ్ ఉండే సైడ్ మనం ఇది లాక్ చేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి ఈ ఫ్లైవీల్కి లాక్ చేసుకోవాలి కంపల్సరీ. ఫ్లైవీల్ లాక్ చేసుకున్న తర్వాతనే టైమింగ్ చైన్ వేసుకోవాలి. ఎందుకంటే ఫ్లైవీల్ లాక్ చేయకముందు వేస్తే టైమింగ్ సెట్ కాదు. నెక్స్ట్ వచ్చేసి ఇది టైమింగ్ చైన్కి ఆయిల్ సప్లై కావడానికి ఆయిల్ నాజిల్ ఇది పైపు. నేను టైమింగ్ చైన్ ఇది ఎందుకంటే ఈ పైపు జనరల్గా మనం బండి మీద టైమింగ్ చైన్ వేసేటప్పుడు ఇప్పము. ఎందుకంటే ఇది ఇంజన్ చేస్తున్నాం కాబట్టి ఇది ఇప్పాల్సి వచ్చింది. కాబట్టి ఫస్ట్ టైమింగ్ చైన్ వేసుకోవడానికి ముందు పైప్ ఫిట్ చేసుకోవాలి. ఫిట్ చేసుకున్న తర్వాత నెక్స్ట్ టైమింగ్ చైన్ వచ్చేసి బండితో వచ్చిన దానికి ఈ ఏం కాపర్ బిల్ల ఏం రాదు. మామూలుగా నెక్స్ట్ బయట తీసుకొని ఇప్పుడు మారుతూ ఎంజీపీలో వచ్చేసి 1 lakh తిరిగిన తర్వాత మనం ఎప్పుడు టైమింగ్ చైన్ చేంజ్ చేస్తుంటాము. అది టైమింగ్ చైన్ తీసుకొని వేసేటప్పుడు ఇప్పుడు మనం వేసే చైన్కి కాపర్ ప్లేట్ వస్తుంది ఒకటి. ఆ కాపర్ ప్లేట్ వచ్చేసి బయటికి వేసుకోవాలి. నెక్స్ట్ వచ్చేసి ఇప్పుడు టైమింగ్ చైన్ గైడ్. ఇది గైడ్ అడ్జస్టర్కి టైమింగ్ చైన్ టైట్ చేయడానికి కోసం ఈ గైడ్. దానికి తర్వాత ఆపోజిట్ ఇంకో టైమింగ్ గైడ్ వస్తుంది. ఆ గైడ్ అది ఒకటి వేసుకోవాలి. దాని తర్వాత ఇటు అడ్జస్టర్ ఉంటుంది. అడ్జస్టర్ వేసుకోవాలి. ఎందుకంటే టైమింగ్ చైన్ టోటల్ టైమింగ్ చైన్ కిట్ అంటే ఏంటంటే ఇప్పుడు వచ్చేసి టైమింగ్ చైన్ ఒకటి, 2 గైడ్లు, 2 గేర్స్, ఒక అడ్జస్టర్. ఈ టోటల్గా ఇదంతా వచ్చేసి ఒక సెట్. కంపల్సరీ ఏంటంటే చైన్ కిట్ ఎవ్రీ 1 lakh kilometersకి కంపల్సరీ మార్చుకోవాలి. మార్చుకోకపోవడం వల్ల ఏమైందంటే టైమింగ్ చైన్ సాగిపోయి తర్వాత తెగిపోయే ఛాన్సెస్ ఉంటాయి. ఈ మామూలుగా చైన్ సౌండ్ వచ్చినప్పుడు కంపల్సరీ ఎవ్రీ 1 lakh kilometersకి కంపల్సరీ చేంజ్ చేసుకోవాలి. సౌండ్ వస్తుంది 1 lakh kilometersకి టైమింగ్ చైన్ సౌండ్ చేంజ్ కనబడుతుంది. మామూలుగా చైన్ సౌండ్ వచ్చినప్పుడు వేసుకోవడం వల్ల ఏంటంటే మనకు మామూలుగా 7,000 to 8,000 ఎక్స్పెన్సివ్ అయిపోతుంది. అది కాకుండా అది అట్లనే కంటిన్యూ చేసి నడిపేయడం వల్ల ఏమైందంటే టైమింగ్ చైన్ తెగిపోతుంది. ఈ గైడ్స్ అన్నీ అరిగిపోవడం వల్ల ఈ 2 గైడ్స్ ప్లాస్టిక్ గైడ్స్ ఉంటాయి. ఆ గైడ్స్ అరిగిపోయి చైన్ లూజ్ అయిపోయి చైన్ జంప్ అయి తెగిపోయే ఛాన్సెస్ ఉంటాయి. కాబట్టి 1 lakh kilometers వచ్చింది అని అంటే కంపల్సరీ చేంజ్ చేసుకోవాలి టైమింగ్ చైన్. దాన్ని చేంజ్ చేసుకోకపోవడం వల్ల తెగిపోయి క్యామ్ షాఫ్ట్ ఇరిగిపోవడం, వాల్స్ బెండ్ కావడం, పిస్టన్ కనెక్టింగ్ బెండ్ కావడం ఇట్లాంటి ఛాయిస్ ఉంటాయి. ఇప్పుడు మనం 8,000 లోపల టైమింగ్ చైన్ కిట్ వేయడం మొత్తం అయిపోతుంది. అదే మామూలుగా ఏం కాదని వదిలేయడం వల్ల ఏమైందంటే అది 8,000 కాస్త 50,000 వరకు అయ్యే ఛాన్సెస్ ఉంటాయి. ఎందుకంటే క్యామ్ షాఫ్ట్ ఇరిగిపోవడం, హెడ్ ఓపెన్ చేయడం, పిస్టన్స్ ఇట్లా కనెక్టింగ్ బెండ్ కావడం ఇట్లాంటి ఛాన్సెస్ ఉంటాయి. కాబట్టి దాన్ని 1 lakh kilometersకి ఎప్పుడు కరెక్ట్ టైంలో చేంజ్ చేసుకుంటే బెటర్. దీనివల్ల ఇంకోటి ఏంటంటే టైం టు టైం ఆయిల్ చేంజ్ చేయడం. ఆయిల్ చేంజ్ చేసి ఆయిల్ ఫిల్టర్ కూడా కంపల్సరీ చేంజ్ చేసుకోవాలి. స్విఫ్ట్ కార్కి కంపల్సరీ చేంజ్ చేసుకోవాలి. చేంజ్ చేసుకుంటే దాని ఇంజన్ లైఫ్ ఎక్కువ ఉంటుంది. మనకి కారు కూడా బాగా పర్ఫార్మెన్స్ బాగుంటుంది. ఇప్పుడు మీరు చూస్తున్న ఈ టైమింగ్ చైను, 2 గైడ్లు, అడ్జస్టరు, ఈ గేరు ఇదంతా కంపల్సరీగా మార్చుకోవాలి. నెక్స్ట్ వచ్చేసి మీరు 10,000 kilometers తిప్పడం కన్నా సింథటిక్ ఆయిల్ పోసుకొని దానికి టైం టు టైం చేంజ్ చేసుకుంటే 10,000 కాకుండా కొంతమంది 15,000 అట్లా తిప్పుతుంటారు. అట్లా కాకుండా ఏంటంటే మామూలుగా 10,000 కంటే 1,000 ముందే చేంజ్ చేసుకోవచ్చు. చేంజ్ చేసుకోవడం వల్ల మీకు ఏం నష్టం ఏం లేదు. మన ఇంజన్ లైఫ్ పెరుగుతుంది. కాబట్టి దానికి పర్ఫెక్ట్గా టైం టు టైం ఆయిల్ చేంజ్ చేసుకోవడం వల్ల ఇంజన్ లైఫ్ పెరుగుతుంది.
దీని గేర్స్ కూడా పాడుగావు, టైం చైన్ కూడా కరెక్ట్ టైం పర్ఫార్మెన్స్ బాగుంటుంది. 1,00,000 కిలోమీటర్స్ కంటే మీరు ఎక్కువనే తిరిగే ఛాయిస్ ఉంటుంది. కాబట్టి కరెక్ట్ టైం టు టైం మెయింటైన్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సపోర్ట్ మీ, like and share, subscribe my channel. Thank you.